교수님 안녕하세요. 2학년 A반 최건 상학의치 수리에 대해서 발표하도록 하겠습니다. 지금부터 발표를 시작하겠습니다. 먼저 의치가 파절되는 이유는 환자가 의치를 떨어뜨리거나 퇴축된 치조골과 의치 사이에 공간이 생겨 저작압에 의해서 파절되는 이유 등이 있습니다. 먼저 파절된 의치가 기공실에 들어오면은 스티키 왁스나 순간 접착제를 이용해서 의치의 원래 모습을 다시 부착시켜 줍니다. 의치를 부착시켜 줄 때는 나중에 다시 의치를 분리해야 되기 때문에 살짝만 의치 조각들을 붙여주게 됩니다. 의치를 붙이고 나서 의치가 원래의 모습을 찾으면 의치 조직면에 속고를 부어서 모형을 제작하게 됩니다. 그 후 석고가 경화된 후에 모형을 떼어냅니다. 그 다음엔 의치를 다시 처음 파절된 조각으로 나누어 주게 되는데, 그 후에 파절된 선을 따라서 새로운 레진이 전입되기 위해 양쪽 파절된 선의 변연을 따라 각각 1mm 정도 모터를 이용해서 깎아내주고, 그 형태에서 그대로 3mm 정도의 V쉐입을 형성해줍니다. 그 후에는 결합력 증가를 위해서 파절된 양쪽으로 도브테일 인덱스를 형성해주게 됩니다. 또한 의치의 광택은 새로운 전입될 레진과의 결합력을 떨어뜨리게 되는데, 그러므로 모터를 이용해서 기존 의치의 광택을 소실시켜주게 됩니다. 그 후 레진 분리제를 모형에 도포합니다. 그리고 레진 전입에 의치와 모형을 결합시킨 뒤에 레진 전입 중에 모형과 의치가 분리되는 걸 방지하기 위해서 의치가 고정될 정도로만 살짝 실링을 해주게 됩니다. 그 후에 레진 전입을 하게 되는데, 파절선에 리퀴드를 뿌린 뒤에 파우더를 뿌려주는 것을 반복해주게 됩니다. 중압 과정과 폴리싱 과정을 고려해서 기존 의치보다 약간 오버되게 올려주게 되는데, 그 후에 온성을 위해서 압력 중압기를 이용해서 모형이 잠길 정도로만 물을 붓고 38도씨에 물을 붓고 10에서 15분간 중압하여 줍니다. 그 후 의치를 모형에서 분리 후 텐처버로 과잉된 부분을 삭제 후 이후 동일한 폴리싱 과정을 거치게 됩니다. 이상으로 상학 의치 수리에 대한 발표를 마치겠습니다. 감사합니다.